블박차 우회전할 건데요. 보시죠. 자, 우회전하는데 여기는 우회전 전용 신호등이 있네요. 빨간불일 때 우회전 못한다. 왜냐면 저 큰 횡단보도가 보행자 신호일 때 쭉 건널 수 있도록 여기도 이렇게 차량용 우회전 전용 신호가 있네요. 뒤에서 빵 하네요? 못 가. 빨간불이야. 빨간불인데 왜 빵을 해? 예. 또 빵 하네? 못 가. 또 빵빵빵? 참나. 빨간불이야. 뒤에 차도 보일 텐데 저기 안 보이나? 내 차가 큰 차도 아닌데? 이런. 신호 지켜야지. 저거 가면 신호 위반이야. 아이고, 자꾸 빵빵하네, 이런. 헤헤. 신호도 길다. 신호 길어. 자. 길다. 신호 길어. 내 신호는 지켜야죠. 내리더니. 아이고, 마치 그때. 왜 저래, 진짜. 참나. 왜 저래, 진짜. 예. 근데, 애기랑 같이 있는데 뒤에서 똑똑하면 깜짝 놀랐대요. 저 처벌할 수 있을까요? 가만히 있는데 갑자기 두들기면 놀래죠. 근데, 빨리 신호 위반해서 가라고! 그거를 처벌할 수 있는 방법은 없을 것 같은데요. 뒷차 운전자 이 방송 보시면요. 앞으로는 그러지 마세요.